참 별의별 생각이 다 나는구만 그렇지 여보 함께 걸었던 인생 앞으로도 함께 걷자는 약속 기억하시오 당신과 평생을 해로하기로 한 결정이 내 인생에서 가장 훌륭한 결정이 아니었나 싶소 당신으로 인한 내 삶의 기억은 안온하고 따뜻한 기쁨으로 가득해 매일 밤 곁에서 잠들던 모습 같이 편히 잠든 얼굴로 떠난 당신에게 전하는 내 마음이 그곳까지 닿기를 바라오 어서오세요 무엇을 도와드릴까요? 사망신고하러 왔습니다 선생님 사망일을 확인해보니까 과태료 대상이시네요 과태료? 사망신고하는데 과태료가 왜 나오나? 사망하시고 나서 한 달 이내로 신고를 해주셔야 되는데 지나셔서 과태료 부가 대상이십니다 할머니 보내고 시간이 어떻게 가나 했더니 벌써 한 달이 지났다고? 내가 지금 돈이 없는데 금방 다녀올 테니 조금만 기다리시게 선생님 올 때 사망진단서나 시체검안서도 꼭 챙겨오세요 아멘 아 아 아 아 아 아 아 아 감사합니다.